ដីរាយការណ៍ពិស្ដារបាទលោកលានកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិកគណៈបកកណ្ដាលអំណាចប្រកាសថាការបោះឆ្នោតគឺជាជំរើសតែមួយគត់ដើម្បីពង្រឹងលទ្ធិប្រជាធិបតេយ្យក៏ប៉ុន្តែក្រុមសមាជិកសភាអាស៊ានដើម្បីសិទ្ធិមនុស្សហៅកាត់ថា APHR និងប្រទេសមួយចំនួនទៀតចាត់ទុកការបោះឆ្នោតនៅថ្ងៃទី29ខែកក្កដាខាងមុខនេះថាជាការបោះឆ្នោតមិនស្របច្បាប់ទន្ទឹមនឹងនេះអ្នកគាំទ្រគណៈបកប្រឆាំងក៏កំពុងធ្វើយុទ្ធនាការតាមបណ្ដាញសង្គមដោយលើករៀបដៃស្អាតដែលជាការបង្ហាញពីការមិនពេញចិត្តចំពោះការបោះឆ្នោតនៅពេលខាងមុខនេះបើទោះបីជាមានការគម្រាមកំហែងពីគណៈបកកាន់អំណាចយ៉ាងណាក៏ដោយបាទលោកទីនសាការីយ៉ារាជការពុស្ដាជុំវិញព័ត៌មាននេះសមាជិកសភាអាស៊ានផ្នែកសិទ្ធិមនុស្សហៅកាត់ថា APHR និងជាសមាជិកសភាម៉ាឡេស៊ីនៃសម្ព័ន្ធគណៈបកកាន់អំណាចស្នើរដ្ឋាភិបាលរបស់ខ្លួនបញ្ជាក់ចំហលើរបបលហ៊ុនសែនដែលកំពុងតែបំផ្លាញលទ្ធិប្រជាធិបតេយ្យលោកវង្សចិនជាសមាជិកគណៈបកយុទ្ធធម៌ប្រជាជននិងជាសមាជិកសម្ព័ន្ធបកតានហារ៉ាប៉ាន់កំពុងកាន់អំណាចរបស់ម៉ាឡេស៊ីលោកបានលើកឡើងនៅក្នុងកិច្ចប្រជុំសភាម៉ាឡេស៊ីកាលពីថ្ងៃទី18កក្កដាសម្ដែងការព្រួយបារម្ភចំពោះដំណើរការប្រជាធិបតេយ្យនៅកម្ពុជាហើយលោកបានស្នើសុំរដ្ឋមន្ត្រីការបរទេសម៉ាឡេស៊ីបញ្ជាក់ចំហរបស់រដ្ឋាភិបាលលើការបោះឆ្នោតនៅកម្ពុជាដែលមិនឆ្លបបញ្ចាំងពីប្រជាធិបតេយ្យពិតប្រាកដនោះលោកអំពីលនាយករដ្ឋាភិបាលម៉ាឡេស៊ីត្រូវយកចិត្តទុកដាក់ចំពោះការវិវត្តនយោបាយថ្មីៗនៅកម្ពុជាលោកជឿជាក់ថារដ្ឋាភិបាលថ្មីមានកាតព្វកិច្ចមិនត្រឹមតែធ្វើកំណែទម្រង់ច្បាប់បោះឆ្នោតរបស់ខ្លួនដើម្បីការពារយុត្តិធម៌និងលើកស្ទួយលទ្ធិប្រជាធិបតេយ្យប៉ុណ្ណោះទេក៏ប៉ុន្តែរដ្ឋាភិបាលម៉ាឡេស៊ីត្រូវតែជំរុញនឹងការពារការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌នៅក្នុងតំបន់ថែមទៀតរីឯសហគមន៍អន្តរជាតិនិងអង្គការសិទ្ធិមនុស្សមានការប្រយុទ្ធប្រឆាំងយ៉ាងខ្លាំងចំពោះការរំលាយគណៈបកប្រឆាំងដ៏ធំជាងគេនិងហាមសមាជិកគណៈបកសង្គ្រោះជាតិចំនួន118នាក់មិនអោយធ្វើនយោបាយរយៈពេល5ឆ្នាំនោះលោកវង្សចិនអំពីលនាយរដ្ឋាភិបាលម៉ាឡេស៊ីត្រូវតែប្រកាន់ចំហរដោយប្រុងប្រយ័ត្នលើប្រទេសកម្ពុជាដោយដាអតីតនាយករដ្ឋមន្ត្រីម៉ាឡេស៊ីលោកណាជីបរ៉ាសាក់បានប្រកាន់ចំហរប្រឆាំងនឹងរដ្ឋាភិបាលមីយ៉ាន់ម៉ាឬភូមាចំពោះបញ្ហាជនភៀសខ្លួនរ៉ូហីងយ៉ាដូចនោះដែរប្រធានរដ្ឋាភិបាលម៉ាឡេស៊ីមានភារកិច្ចចាំបាច់ក្នុងការគាំទ្រលទ្ធិប្រជាធិបតេយ្យនៅក្នុងបណ្ដាប្រទេសជាសមាជិកអាស៊ានផ្សេងទៀតអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុខអេសានបានបញ្ចេញប្រតិកម្មទៅសមាជិកក្រុមសមាជិកអាស៊ានដោយចាត់ទុកការបោះឆ្នោតនៅកម្ពុជាថាជាការបោះឆ្នោតមិនស្របច្បាប់និងជាការបោះឆ្នោតបែបលេងសើចនោះលោកបានថែមថាកម្ពុជាកំពុងតែរៀបចំដំណើរការបោះឆ្នោតតាមបែបប្រជាធិបតេយ្យសេរីពហុបកហើយថាសមាជិកសភាអាស៊ានលើកឡើងថាការបោះឆ្នោតនៅកម្ពុជាមិនឆ្លងបញ្ចាំងពីការបោះឆ្នោតតាមបែបប្រជាធិបតេយ្យនោះថាជាការអះអាងបែបនិន្នាការប្រឆាំងនឹងរដ្ឋាភិបាលកម្ពុជាលោកសុខអេសានបានថែមថាការបោះឆ្នោតនៅថ្ងៃទី29កក្កដានេះគឺមានគណៈបកប្រឆាំងចូលរួមនិងស្ថាប័នរៀបចំការបោះឆ្នោតជាស្ថាប័នធម្មនុញ្ញនិងឯករាជ្យថែមទៀតខ្ញុំទេសូមឲ្យលោកតំណាងរាស្ត្រក៏ដូចជាសមាជិកព្រឹទ្ធសភាម៉ាឡេស៊ីមើលរដ្ឋធម្មនុញ្ញរបស់ខ្លួនថាតើធ្វើការបម្រើប្រជាជនកម្ពុជាប្រទេសកម្ពុជាឬមួយក៏បម្រើប្រជាជនម៉ាឡេឬប្រទេសម៉ាឡេចំណុចទី2គឺថាគាត់នឹងគឺអត់ដឹងច្បាប់ទម្លាប់អីនិយាយថាធ្វើសកម្មភាពក៏ដូចជាមានមតិអីវារំលោភទៅលើធម្មនុញ្ញរបស់សមាគមអាស៊ានអនុប្រធានគណៈបកសង្គ្រោះជាតិដែលត្រូវបានរបបលហ៊ុនសែនរំលាយគឺអ្នកស្រីមូសហួរដែលបានទៅចូលរួមស្ដាប់សភាម៉ាឡេស៊ីប្រជុំកាលពីថ្ងៃទី18កក្កដាដែរនោះមានប្រសាសន៍ថាទោះបីជាអាស៊ានមានធម្មនុញ្ញហើយចែងពីមិនលុបដៃលើកិច្ចការផ្ទៃក្នុងរបស់ប្រទេសនៅក្នុងតំបន់ក្តីក៏ប៉ុន្តែអ្នកស្រីរំពឹងថាសមាជិកដទៃទៀតរបស់អាស៊ាននឹងពិចារណាលើការរំលោភសិទ្ធិមនុស្សនិងប្រជាធិបតេយ្យនៅកម្ពុជាអ្នកស្រីមូសហួរអង្គការរដ្ឋាភិបាលម៉ាឡេស៊ីនឹងលើកនៅក្នុងកិច្ចប្រជុំអាស៊ាននៅពេលខាងមុខអំពីការបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនេះសម្រាប់ការបោះឆ្នោតឲ្យត្រឹមត្រូវនៅសេរីនិងយុត្តិធម៌គេបានតស៊ូអស់រយៈពេលជាង60ឆ្នាំនេះហើយគេនឹងធ្វើការកែតម្រង់នៅប្រទេសម៉ាឡេមិនសម្រាប់តែប្រទេសម៉ាឡេទេគឺសម្រាប់ទៅដល់តំបន់អាស៊ានទាំងមូលនេះច្បាស់ណាស់ហើយនៅពេលដែលរដ្ឋមន្ត្រីក្រសួងការបរទេសនៃប្រទេសម៉ាឡេទៅជួបនឹងរដ្ឋមន្ត្រីកិច្ចការបរទេសនៃអាស៊ាននៅចុងខែនេះលោកនឹងលើករឿងហ្នឹងហើយទុករឿងនេះជារឿងរបស់អាស៊ានមិនមែនតែរឿងនៃប្រទេសណាមួយទេដូច្នេះរដ្ឋាភិបាលថ្មីនេះគេជំរុញនៅជំហានថ្មីមួយនៅក្នុងរង្វង់អាស៊ានទាំងមូលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានសរសេរនៅលើគេហទំព័រ Facebook របស់លោកកាលពីថ្ងៃទី19កក្កដាអំពីនយោបាយថ្មីម្ដងទៀតឲ្យប្រតិបត្តិឆ្នោតលោកហ៊ុនសែនបានថែមថាការទៅបោះឆ្នោតគឺដើម្បីពង្រឹងលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាឲ្យកាន់តែរឹងមាំហើយថាបើគ្មានការបោះឆ្នោតទេគឺគ្មានការរីកចម្រើនឡើយ
โดยเฉพาะในกระดิ่งดำนางเรียสารอเมริกมองปีคางคณะปะซาเทนารอดลูกทัดเยโฮอ้างถ่าสารอเมริกกำปองบังการระเบิดดัดตอนนักการมังกรตรวจสมบัติระบบกรมแนวรอกซีทมดัลเมียนตุ่มแนวตุ่มนองจุดสนับหนึ่งระบบโลหิตสายประธานระบบนี้ชื่อระบบมวยดัลในจุดกรอมสลาประเจียธาปไตให้ประกาศหำปีกาบอชนาดาวเสรีตรมตรายในยุติธรรมกับปัญไตเทียดเป็ดระบบนี้ชื่อระบบประดักกา ลูกบรรทัดเทียดถ้าบัตรเชียร์โลหิตสารเชียร์เจริญฤทธิ์ประเจียธาปไตเมนุลูกตระหนักอันยัดไอ้ปวดมีนำนายเสรีในขนมการิกนรทาพิบาลหนึ่งก้าวจูรุมบัชนาดปีคณะปะประชังดาวสมาพิบขณี แต่ไฮเดนเดอร์เวลเบอร์ถ้าเดชนะให้บ้านเจริญโลหิตสารนั่งเหมือนแมนเจมันนุได้แต่ตัวโชคใจในครองชาชีวิตวัดกวาดนู้เต้ประตูบ้านเจี๊ยกวาดกับปงแต่รู้เนื้อเลยกับน้องเมียพระดาวสันทึกสันทอบอย่างนากระดาวกับกวาดเหมือนไอ้เมียนชั่วจีเมดักน้องดาหล่อในครองประวัติศาสตร์นู้ได้ประสันบ้านเหมือนเมียนไปเจี๊ยปรัดจังแต่บัชนาจานเต้นุ่มเมียนในท่าปุกวาดมันแต่ตัวพิบสลับฉบับในกาบัชนาโน้ไล่ถ้าเดชนะให้บ้านเจริญโลหิตสารนั่งจ้องไอ้ไปเจี๊ย
nâng chỉ cả bó chân áo đó ảm mát mùi. Hãy để chân áo bán chỉ lộ hôn sàn bằng không ai bị chìa bó chân tại bó chân áo. Một trái khuôn mưu cả bó chân áo này ông cả không phải lộ con sở vang miên bó sát thả. Cả bó chân áo đòi miên ảnh ảnh ở dạy bên phạm chân áo mà đoàn. Cứ miên sở lạc xong khăn nà. Có bản tay xâm rạp cả bó chân áo ảnh ảnh tiêu bởi mùi ní. Mình mến chỉ cả bó chân áo tam bài bởi kia tháp tay bình linh lại. Bởi mình tên tới cả chỗ ruộng bó chân áo thì mình ai bảo phía thái chìa xâm rước thay cả bó tê. Vì chỉ cả bất ná, cô cả này là phía kia tháp tay cứ xâm khăn chứ chứ cả bó chân áo. Nâng rưu xâm khăn cả bó chân áo mình là cả chỗ ruộng phù vị chứa chẳng tẹo bọc lượng có bản tay. Bởi dương mơ ẩm tì đảm lại cả chỉ tu tơ vinh tô bây thà cả bó chân áo chìa xâm rước ở đó. Có bản tay thà ta cả bó chân áo bàn đo จำนวนหรือก็มันดอลออกกันจำนวนโลหิตสายน้ำเปลี่ยวนิ้วไอปอร์รัตบัชนาวนี้โลหิตสายน้ำมันไตรรบหลกก็ตั้งใจประเมินเนี่ยนายยงยงมันไอปอร์รัตบัชนาวท่าประชุมในการดัดตัวตอนไทม์เตียร์หรือไอคณะกรรมการเชียร์เรียงการบัชนาวเวงดักเชียร์สถาบันไอเกรดใจในขนมฉบับดักเชียร์สถาบันไอเกรดนู้ใครคือมือเคยท่าเชียร์สถาบันมันไอเกรดเกิดลอยการเปลี่ยนทำไมนี้ก็จะบอกบรรดาเพื่อนดังเจอกระทรวงมหาดไทย อาจัดการในดันยงยงมันไอปรตบัชนาวบันทายเป็นนี้โลกเต็มดิษฐาอาแกลิกาติกาโกโจบอจัดต้องในอัมเปียวเนียมันไอปรตบัชนาวถ้าตรังนำประชมนังการดัดตัวตอนจะดามทุกบัญชีในใดลงเมทวีจุ้งจุงีปัญโยธากาอัมเปียวเนียมันไอปรตบัชนาวนุกเมตโตฮาวายไหลมันตั้งบัชนาวมันมีตุติในใบกำหนดอัมเปียนามุยทางจิบัลเมฆเฮาอาจัดตัวบ้านลูกตราแต่อัมเปียนุก มีใจมุ่งอย่างจะบ้าเนื้อขนมจะบ้าประมาทวันเท่าใดเนี่ยในดาตุ๊กอาโยตุลยจะบ้าแต่ใจมุ่งข่าวปืนลูกจีอ่อนปืนเมื่อลูกตืออาผลลัพธ์ท้าจีบอลเมื่อปัจจัยใดๆการเหมือนตะวันเช้าเนื้อขนมรัฐธรรมนูญมีใจเนื้อขนมจุ่มปูติใบตรองเมตตาสามสบุญคือเกณฑ์ยิ่งท่าปิจิปรับ ได้มีอายุดับประเวชนำล้างคืออาจจะบัชนาชื่อเรื่องนางระบบลุงตาให้ปิจิปรับได้มีอายุมาให้ประชานำล้างอาโชชมุอาเกบัชนาชื่อตั้งชื่อนางรีบานให้บ้าปิจิปรับได้มีอายุจับปีใส่สัชนำล้างอาโชชมุอาเกบัชนาชื่อเรื่องจีสมาจับปรสบีบานปัจจัยกลายปีเมตตาสามสบุญในรัฐธรรมนูญได้ใจอย่างปีสักปุรุษข้างกับบัชนาเน มันมีมิตรานาใจท่าเนี่ยได้เหมือนตะวันเช้าคือมีกับเขาหรือก็มีตัวจานาลุติได้ขึ้นได้ในขนมกรองโปรโมตอนคือได้ใจของปีตุ๊กตูเตอร์มีนการสำลับมีนการหลอนมีนการโลกหรือก็มีนการบุกโกรบุษนามหรือก็บ่มเพ่งแรงจงสำหรับเสียงใส่นั้นได้กับนักทหารปุ๋ยอนุชิบาร์เมื่อปัตตาอันมีมิตรานาได้ใจขนมกรองโปรโมตอนนี้เปียกปอนแต่หนึ่งการบัชนาดูเล่า กรมในเลมเฟซบุ๊กมือจำนวนกับปงเทวยุดเนียการสอบสายอัมเปียวเนียไอปรัตเทวเปฮิกามันได้บัชนาในท้ายที่มาภัยประมวลกากระดาเอาเนี่ยคลาบันทอนเรียมนายซัดบังฮอรุปทอดในเรือบรรนายสังกุมเฟซบุ๊กไฮเลือกจังออนไลน์หลังเลือบัญเจตหาจีไดซาสอมดัมไบจินมัตรุกในการมันเป็นจัดจำพวกการบัชนาอนาเทพประมวยนักเมียนวัตเมียนปะประชังหนุเนี่ยคลาทิสเซธาเรียมนายซัดจีการบังไฮธาเมียนกนาปะสังกุลเชียดเมียนการบัชนาเป็ดประกอบคือมิ้นในธา มริมได้กับขวบโปลคือดำใบบางไฮท่ามริมได้ระบบโฟเกมิ้นประหลาดตะขมาอยู่ในไทยบอชนาทข้างมองไหลจนจำหนึ่งนี้สถานทูตออสเตรเลียอายาซิสไรดังตามซาวอิเล็กทรอนิกส์การพิจารณาที่ดับรัมปีกากระดาษออสเตรเลียหนึ่งในไต้หวันต่อ
ลูกปีกาปรยบรมนี้จะมุ่งหน้าดังนอมรัฐบาลโลหิตสันดำเนินจมรงอารมณ์นี้ถือว่าอย่างน้าอนุญาตไอ้ปรอดไอ้พระประสัตย์สไรเพียบใบประกีตทับตายระบอกลุ่นจีบไปแซกน้องกรอบคานในการบอชนาทเกียรติเนื้อแท้ที่มาภัยประมวลกากระดาหรือผู้นิตย์ประทับบาลอุสลีในใจเตรียมจมรงเชจรันดำใบชลายตอบตระหนักสถานการณ์ในกัมพูชีในเปรตปัจจุบัน สมาชิกอาเซียนเลือกลางทางการบอชนาทในท้ายที่มาภัยประมวลการกระดักขังมองนี่คือจากการบอชนาทสัตว์ในขนมปาริบอทในการบังพัดบังเพยในบอชนาทหนึ่งการบังกรามได้เป็นทั่วเมียนพิมลเมลปีแรกการบังกรามประปอนสับสายไอเกรดหนึ่งสังกุมซิวิลสมาชิกสภีอาเซียนนำมือเสถียรมนุษย์บรรทัดการบอชนาทในท่าจากการบอชนาทเป็นสลับฉบับหนึ่งจากการบอชนาทใบเปล่งสาวดอกขมิ้นการโจรมปีกนาปะประช่างไฮซากอมอันระเจี๊ยบกอริคนการบอชนาทใบแคลงคลายในได ปัญหาในทะเลบนมาดองประชีพรอดเมียนจำรูดในทะเลในตามมาคาดเนียนี้อ่างท่าระบอบโลหิตสารปราเจในโครงการดอกทรายจำรูดในทะเลจูนปวกวัดในมูลกาบอชนาบกดอลประตูใบจิมเบียนกาสอนยานั่งจำรวนปีกระทรวงมหาดไทยอย่างหนักใดแนวโน้มเปียกนาปะการอำนาจบานจานเจ้าจำปวกกาเจ้าประการระบอบประชีพรอดนักบานเจ้าประชีพรอดเป็นท่า ประชีพรอดมวยจำนวนชีดออกกะจองบานในทลีดังลอยกะนังเมียนกาญุงยงปีกรมกระดาปะประชังเรียอาองการสังคมสิเวอร์เวนจำรวนอารบอบโลหิตแสนปุ่นเลื่อนดอกทรายวิวิทในทลีประกอบดาวยุทธทอนนังตำลาพิบดับใบบัญชีกรมอเมียนปัญหาการแต่ริคลังแทนติดนังทั่วอ้อยปรดบัดบองจำเนื้อจัดบาดสมสรับสิกเรดิกาปุสดารบอบในสายสูนอมราจุมเวนยืนนี้โดยต่อเติม ประชีพประรับเนียนจำรวจใดทลีสัมดานกาสอกสไดดาลอัญญาโทนังสถาบันเปียป้อนในระบบโลกคนแสนมันบานดอกสลายตุ่มหนอใดทลีดำไรระบบปุกวัดในมนกาบอชนาบกดัลตุ่มใบจิปุกวัดคำปรังต่อสู่ต่อว่าเตรียมเตี้ยจีจรานชนามหายกระไดดำนางประชีพประรับสามสับครัวซ้ำในค่ายกำปงจามดารงพอลปะป้อโดยสากาบอบังโกลอากิสเนเลอร์ใดสายนังใดลมเหนือทามเนี่ยใส่เม็ดกำท้าเรียบรับทา ตำหนักในทะเลระบบปุกวัดบานออกบรรลายเปลี่ยนใบชนะมะขายปนตายอัญญาโทกรุบจันทนะบานตรำสัญญาจัลหนึ่งประดาวสำนองพอลปะพอลชุนปุกวัดขนงกำรัดแดลมันอาจรัวบานคือมวยหมัดกระเร่ดำไลเจ็ดปีดอลลาร์ปุกวัดเตรียมเตียกาดอสไลด์ได้อ้อยบานซ้ำสรอบตามดำไลตีบสาได้คือมวยหมัดกระเร่ดำไลสายสปรัมดอลลาร์ เนสไลอาอังทาปูรับนังลางเตตอวานังมกกระทรวงมหาปฏิ์นังคัตกาลายโลกนิยรัฐมนตรีหุ่นซ้ายมาดองเตียดขนองสัปดาห์นี้ดังใบบรรทออเตรียมเตียนำนักสไลนังซัวนอมอัมปีลิขิตระบกกระทรวงมหาปฏิ์ก้าวปีเปิลทำไมนี้ดาวจมรอยอัยอัญญาโทแคดริชนีดัสไลได้ทรีมนกาบอชนาว ป่วยเวทเนียร์มองใหญ่เดิมเมียนวีวัดตอนนั้นบอกว่าเยิ้งพูดโอ้บรรลัยไอ้แต่ด้านนั้นเอาเมียนจังยิ่งไอ้ทำใบดาดักวัดจังดีเมย์ก่อนมาประตูมาใส่ดักโซเคนจังมอยดอกใหญ่มนต์ดอกดาวอาเจียบรอดอาจะหายเมาแต่ด้านที่ต้องไล่เมย์พอหนอมาด้านหาอีกคนหนอหายจำดับเงินได้จีบบ่ได้จีบบ่เรียบจ้าไม่ตามกับพัดเมียนน้องไอ้เต้ได้ดับเรียบใบกะ เรียมใบกะมีหนักไม่มันเยอะได้ลาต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 า
ប្រជាពលរដ្ឋមិនដោះស្រាយដីធ្លីជូនពួកគាត់អ្នកស្រីយល់ថានៅមុនការបោះឆ្នោតគេមិនដោះស្រាយឲ្យផងចោះតម្រាំបោះឆ្នោតហើយគឺរបបលោកហ៊ុនសែនកាន់តែប្រងើយកន្តើយឬជិះសេះលេងដៃទៀតហើយ
บอกกันไปอย่าบอกชนะคมมั้งเต้บอกยืนตือหายไปเอาจะหายได้จำเนี่ยมีหายตือจะสร้างรถไอ้ตือเนี่ยมีทำไมกลัวเต้ดาวเย็นลอยเนี่ยมีเชิญนะไปบอกชนะไทยเต้ทำเมื่อเมียนกายก็เต้มาเก้จำเต้เอาสังคมซาเต้ดาวไปอะไรจะบอกชนะเกลียดกับบัตรนั่งเรียนจิตาเต้บอกเอาไอ้ตือไอ้นั่งหรือบอกโกเล่ตรงข้างสบายไอ้จำเต้ดาวเอากลัวดาวเต้ไปเมื่อตายอดเนี่ยเป็นข้างไม่ตายดาวเบอร์ดาวเนี่ยเบอร์ใจใหญ่ รีไอดำนางปรัตดับบงกรุษาในขาดกอกกงได้เมียนจำลูดในทลีโดยซากรมหนจันยูเนียนดีเวลลอปเมนต์กรุ๊ปไฮเทอร์กรมหนดับบงพลายพเทศนั่งบงพลายพอลดำน้ำโลกแซนที่เรียบรับทาลิขิตบักกระทรวงมหาดไทยได้จำรอนเอาอัญญาโทตามริชเทนีแคทดัสไรในทลีจูนปรัตมนบชนะนุ คือมันเมียนประสิทธิเพียบหนุ่เตโลกบัญชาอัญญาโทแคทนั่งกระทรวงปริธานบานเจ้าตัวจวบปรัดได้ปนตายมันดอสไรลอยดอยกรันแตนิเย่บ้าปกรมเรียมพ้องนั่งลวงลงพ้อมออยปรัดเดสาสงัดงัดนั่งสัญญาเจ้าถาตำหนักในทลีนี้นั่งสายบรรจับใกล้บอชนาดรวย มุนบอชนาวตีมันดอสไรไอพองไอดอกบอชนาวหายตีนังอาเมียนแฟนกาเกทำไมตีได้ปันเกยใหญ่สตาปุ่นนี่เกสบอดลำเปลี่ยนเตี้ยใหญ่มุกเปรียให้ยังทางน้ำเชื่อจะน้อยแต่มุกเปรียนั้นเวชราเลิกมาให้อดบานโจกใจเอาไว้เต้ให้บองโอนยืงก็เอาแต่ควายเหล่านั้นคงจะจุ่มเนี่ยได้ดอกบุญครูซานั้นก็คงจะแบบบ้าถ้าไปให้เกมันดอสไรไอยืงเต้ตามมือโดนเอากดเอาแต่อ้อเห็นคมแล้ว ตัวหามันน้อยโจดได้ทั้งพ้องนั่งเกนเอาแต่ยัยท่านเอาหน้ากาหน้ากาเลยหน้ากาเลยเราคงจะจุ่มเนี่ยนั่งเรานั่งโดยไล่กรมหุ่นปริเจปรัตประมาณมรอยจัดสปรังครุษาดักนอนโดยเนสไรพาวเยิ้งดามเมียนวิเวียดในทลีจิมวยกรมหุ่นสกอมเปิลในแขกกอกก้องก็อ่างถาตุ่มนอดในทลีระบบปุกวัดมันตอนบรรจับได้ตัวใบจิกรมหุ่นนั่งกระทรวงแดนได้สัญญาจิมวยปรัตถาดอสไรบรรจับวิเวียดในทลี ได้บ้านออกบรรลัยเปลี่ยนเชียงดับชนะมงในกระไดเนสไรพาวเยิ้งเรียบรับถ้ามูลเหตุดาวดอสไรมันตามจับนุปรัวญาโทบานใจได้อ้อยปุกรัดในกันไลน์แต่มันอาจรู้นู้นนั่งอสไรพอลบานเนสไรอาอังถ้าปรัดนั่งจันตอว่าบรรตอเตี๋ยดำใบอ้อยบานดอสไรมันบอชนาทปรัวตกดาวกลายเปลี่ยนบอชนาทนั่งมันสังคมบานดำนอสไรลอย ช่วงเป็นได้ใหญ่ถ้าเราใส่ให้ใหญ่อัปสรเราเองยังอ่อยกว่าแก่เราเว้ยตัวไอ้ใจจังยังแบบฟังครัวซาเนี่ยใจจังยังทางก็ตัวสมุยชมสมบัติเป็นไงเราไปเชียร์กรมหุ่นอ่อนอ้อยชมสมบัติน้ำหมอกได้กรมหมดโตเลยยังมันในท่าจังตั้งในยิ่งตกดาวไปซ่อมเรื่องเยอะในยิ่งเจริญอัตรองอ้อยยิ่งประเทศไทยตัวบานช่างไอเต้นั่งจุ่มปวดอัปรังครัวซาหนึ่งไงเรื่องมาเราไอ้เจ็บจะฟังครัวซาเราต่อหลังไงนี่เราสร้างสักเชียงครัวซาเกิดโอนได้อาบาน ชัวร์ได้ให้ได้นุ่นแหละคลั่งเคิร์นโลได้ให้เกิดเอาหายง่ายแต่อาเจียบานเองจังฮะมูลให้มาปีได้ยังได้เยนเอาเมียนไปจะเอาให้แต่หลังคลั่งคือเจ็บได้เล็กตึกหายเปล่าต่างบานให้หลังคลั่งมอหนุ่มแนวเมียนไปเชียร์ปวดรัดโรงครัวได้ทลีจะจางกรุษาเตียนเนื้อตามบรรดาริชเทนิคัสมันตามตัวบานดำนอสไรเนื้อมนกาบชนาว ประเชียร์ปรัดโรงครัวใดทลีอาอังทารบอบลคนแสนบ้านบรรดาอ้อยกรมหนึ่งเนี่ยเมียนลอยเมียนอำนาจหมกปีคณะปะประชาชนกัมพูชีรวมโลกโยกกรรมสิทธิ์ใดทลีปีปรัดระหุเมียนกาตุนยมหายเปิลบัดบังใดทลีหมกปังใต้ใบชีมันบานกาดอสไรหายคลาเตียดอสไรได้บรรทายบานตรมแต่จังกรรมสิทธิ์ใดทลีหนึ่งใจใดสัมปเตียนสังคมตัดด้วยคณะเนคละเตยบานเกตุนเตรียนยกใดสระสระดอยอ้อยดำไรเท้าเท้า กล้ามหายพอลยุกได้อภิวัตโดยจีนเอลกอฟิตบังกะบริเกล้านั่งเนตตาบรรดาแคดเดียเนียตุมนอดได้ทลีจังนี้ก็เมียนปริเชียบรัดมาจัดได้คละในจอบกุกคละโรงโรบุสได้ซาสมัตเกตเวดดัมขณะเนคละออดได้รุนเนอเตยบังคำจัดเทวจำนาสรกเตยเทวขยมเกนในบอร์เตโปรเทียนกรุกรงพนายองเกตองกาลิกะโดเลือกอัมสมาร์ตเมียนประสาทา ในมณฑลบอชนาบนี้คือข้างกระทรวงนั้นใดหนึ่งอาญาโทบ้านทัวร์การดอสไรจรามได้ขณะปวดรัดเมียนจมลวดได้คลีสำรักตาวาสไวน์โรคดำนัสไรในริชเทนีพนมเป็งปัญตายอย่างหนักใดดำนัสไรในเหมือนต้อนตกจัดบ้านหนุ่เตโลกสมกาลธาหมู่ละแฮดดาวตุมนาได้คลีรำไรดอสไรเหมือนฉันหรือปีบะทัวร์อาญาโทดอสไรนุคือเพียจรานการลางระเวียงปวดรัดสมันจิมวยกรมหนึ่งแม่เมียนลอยเมียนอำนาจ
ยังเคยดำเนินการในที่ในการไล่ในสัมมันธรรมดาการตัดสายนั่นคือเงินไว้ในปัญหาในขั้นการเนี่ยเท่าแต่โดยที่กระทรวงจะฟ้องนั่นก็ตัดสายสั่นเดือนตั้งแต่อธิการขบวนระบบยมกระลองเมาส์จะต้องแต่งการตัดสายอีกทีแล้วบางคือสิ่งที่จะต้องการเราทำเพื่อที่จะการจะตัดสายกระบวนการจุดไอ้ปัญหาที่สี่คือวิเวียนการเงินตำรวจนั่นก็เงินมันเรื่องเงินอำนาจนะ เงินเลยเงินกลับจะร้านเด็ดคือเอาปัญหาอาญาโทมูลฐานนั้นก็ตัดสายเป็นเส้นเด็ดจังเนี่ยแต่ตัดสายปั้นคือแต่เลือดเรียกเราทับบาลแต่ตอนให้เอาไว้แต่กันลองเมาเทียนยังคืนทางปัญหาในวิกฤตการจะรำไรแต่เมาทางในตามใครอาญาโทมูลฐานมาจำนวนนั้นปัญหาเด็กการเลยให้นักกฎคอมปัดบังกฎคอมชีวิตเรียนก็ทำปุ๊บกับปัญหามาจำนวนเราอีกมันตัดสายเราแต่ปัญหาตัดสายมันเป็นประจำปั้นคือคลายโดยที่ เนี่ยบุกเนี่ยดักเนื้อเวียงอาญาโทสมุยนำไปชิบรอดไปโรงครูไอทีนั้นอันนั้นจะทัวร์ปัญหาหยาบการปิดไงปิดดับใบคานมีธนาการลองเต๋อรัฐมนตรีกระทรวงมหาดไทยลูกสอกเข่งบัญชีเล็กขัดมวยฉบับชมรุ่นเอาอาญาโทตามริชทินิคัดเต๋อบังการประสิทธิเพียบในการสำรวจสำรวจนั่งดัสไรปัญหาตำหนักไอทีประกอบด้วยดำลาเพียบสัจจะเพียบหยุดติดทอดนั่งประสิทธิเพียบขั้ว ในมณฑลบอชนาวดัมเบจีเวียงปรัตลางมกตวะในพนมเปญอาซีสไรบ้านเพียเยี่ยมแตะตรงแนนอมเปียกระทรวงมหาดไทยโลกเฮียวสุเพะจิจารันเลิกในไทยตีดับประบายคายกากระดาปัตตายโลกมันตัวตุรสับแนนอมเปียขณะปะประจีจังกัมปเชียโลกสกไอซานเมียนประสาทาโลกมันเชื่อเลกาจาประกันระบบโบราณเตปรุเมอร์เคินทาเมียนวิเวียดในทลีในตามแขกมือจำนวนเตอร์บานัญญาโทดัสไรตามลำหนักกาบรรตอบรรตอบ โลกอาอังทาปริเชียโบราณมือจำนวนดารางมกตวะเนเปิลจัดบัชนาวนี้คือเนคลาเฉลียดโอกาสจังมันได้หนึ่งเลยบรรทายหนึ่งกรมตวะคลาเตียสเมียนกรมเนะนโยบายปะประชังเนปิกร้อยหยุ่งยง คำทางการรัฐบาลบริษัทบาลกันลองเตยนี้คือทายกปิจิจนเจมูลธานพอประยอยจะบอกปิจิจนยื่นมันอนุญาตเอาเมียนการรมรู้บ่มเปียบ่มเปียนมาตีก็คนตายประสนนาจิมเมียนบองโอนมาจำนวนได้จำนาฟรอกมาปิแคดมูลมาแคดมูลให้ลำเบียบเพื่อนโยบายเวทีให้ตะจุนโดคางใดทีนั่งอ่านนั่งคือเดรัฐบาลโลกมันอาจจะตัวโยบายดีเตยแต่เราได้สังคมกันจุนหายเอาหนึ่ง นอให้ห้ามลุห้ามโดไอเทียดอันนั้นก็เอาอยู่เมียนจ่าตำนาหรือให้ทำดาวตันเตรียนยอดได้ให้ดำไปโดยเจียดอาณาวัตวัปทอบานชนะบานได้จันบานโดยนะอันนั้นเวียจึงมันอายกิเตตรายแต่จันติตรูปตีหรือเมียนฉบับมันอายกระแบดประดาวบานเดินได้จีชันเตะระบอบริรัฐบาลคือขัดทอมดอกไซด์ดำไปทอลไปยอดไปจีจนนังไอบาน การเลือกแรงระบาดโลกสกอิสานนี้คือตัวอีพิการเลือกแรงระบาดโลกขนแสนการปิดขายมิถุนากันลองเต๋อแต่บานปรับเอาสมาชิกปะบำราประเจียปรัดอ่อยอ๋อเชียงเลียบปัวทาปุเกจิกรมประชังโลกขนแสนก็ตัวสกอตาเมียนมันตรีระบาดโลกบังกอปัญหาทางธนาจิมวยประเจียปรัดโดยเจียจมลดไดทลีเจียดามหายเลียบปัวเกธาจิปะประชัง จมวิญญาณในนิดได้ลูกอมสมอาจโยธาการเลือกแรงระบาดโลกสกอิสานนี้มันตรำเตรไหลปลัวตุ่มนอไดทลีคละคล้ายเจียปัญหารำไรมันเตรบานดอสไลเจจรานชนะหมกหายโอบันไลเจียงดับชนะกบเมียนปนตายอัญญาโทมันมันยกจัดตกดักดอสไลลอยลูกทาประสันบาปัญหาไดทลีอย่างนี้เตรบานดอสไลตังปีดับโบมกคือมันเมียนโปรรัตนาจำนายเปิลดาวตวายังกระดาวกุก แต่เปิดคลาประชมนังกาเวียเถอะบ้าปีอัญญาโทกาเจ้านังจับคล้วนปีอัญญาโทหนุเตยเนี่ยเข้ามาได้ได้คลีเนี่ยสบายหรือก็ได้สายสำคัญอีกนางใบบอกชิบรอด เมื่อกี้ได้กดบัตรมองอันนั้นคือกดไอ้กดไอ้กันหนึ่งปีนปีดำไว้เราปลอดตายหายอันนี้มันมีนเพื่อนเพื่อนห้าไปในชิมเรือแต่รีบปลอดอ่ะองค์การสังคมสิบเวอร์ก็ได้ด้วยที่อัดเลยที่เบอร์ยิงถัดดาวเลยรีบปลอดในความแค่จักรได้หายเตยน้องก็ไปพร้อมสุขาดอกสายแต่เมื่อยิงบันไดบันไดอินสุขาดอกสายอันนั้นไปหาวิจัยได้ เรียนดาวโดยจึงนึกถึงการไปจึงรำไรอันนั้นบ้านเป็นชีพาไอ้กันนะปัญหาแบบนี้ในประเทศนาสุขรำไรจากดอกไรวิเชียนโจดอลผลิตภัณฑ์การดอกไรโลกอัมสมอัตไอ้ดังท่าองค์การลิกาโดแต่งแต่ตัวเปียบันดังปีประเชียโปรัตเมียนวิเวียดไดทลีจนลักปีจัดซับเตอร์มวยโรยการในขนมมือชนะมือชนำการในวิเวียดไดทลีแต่งนี้
คือมีปรัชจับปิดดับกรุษาหลังเต๋อโรฮุดดอลรอบโรยกรุษาได้พิจารณ์มีนตมนาจิมวยกรมหนนั่งแนะมีนอำนาจลูกอำสมอาบมันไทม์ท่าประสันบาลอัญญาโทมันปนเลือนกาดอสไรตามลิขิตระบบกระทรวงมหาดไทยนุเตนั่งทัวร์อ้อยปัญหาได้ทลีกันแต่ริทมหายทัวร์อ้อยโปรัตบัดบองชมือเลือกาดักน้อมระบบคณะปะประเจียนกัมพูชีเตียดพองประเจียโปรัตรงกรวดได้ทลีซับแต่อาอังท่าปุกวัดมันเตอร์บอชนาโนเตประสันบาลมันดอสไรได้ทลีจูนปุกวัดหายปุกวัดนั่งเนื้อแต่บรรโตต่อว่าบรรโตเตียดตัวใบเชียประช่องปัญหาจิจารกระไดปรุดไดทลีคือเจชนางบายจันจำกรุซาระบอบปุกวัดเนียงเขียมสงวนอเมราอาริเซรัยวอชิงตันជាបន្តទៅទៀតនេះខ្ញុំបាទសនចន្ទរថាសូមជូនព័ត៌មានបញ្ចប់ក្រុមយុវជននិងប្រជាប្រដ្ឋមួយចំនួននៅតែមហោរូបភាពរៀបដៃស្អាតមិនទៅបឆ្នោតតាមបណ្ដាញសង្គម Facebook បានចាត់ទុកការគម្រាមប្តឹងទារប្រជាជនលានរៀលពីអ្នកមហោរូបភាពរៀបដៃស្អាតទាំងនោះថាជាការគាបសង្កត់លើសិទ្ធិសេរីភាពបញ្ចេញមតិរបស់ពលរដ្ឋនិងរំលោភច្បាប់ប្រតិកម្មពីពលរដ្ឋនេះកើតឡើងបន្ទាប់ពីរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃលោកសខេងថ្មីៗនេះបានព្រមានថាស្មារតីនឹងផ្ដល់អ្នកធ្វើយុទ្ធនាការរៀបដៃស្អាតដោយទារប្រាក់ចន្លោះពី5លានរៀលទៅ20លានរៀលនៅនាំពាក្យក្រសួងការបរទេសនិងសហប្រតិបត្តិការអន្តរជាតិកាលពីថ្ងៃទី23ខែកក្កដាបានចេញសេចក្តីថ្លែងការណ៍សម្ដែងក្តីសោកស្ដាយយ៉ាងខ្លាំងចំពោះការលើកឡើងចុងក្រោយរបស់អ្នករាយការណ៍ពិសេសអង្គការសហប្រជាជាតិទទួលបន្ទុកផ្នែកសិទ្ធិមនុស្សនៅកម្ពុជាគឺអ្នកស្រី Rona Smith សេចក្តីថ្លែងការណ៍របស់អ្នកនាំពាក្យក្រសួងការបរទេសនេះធ្វើឡើងក្រោយពីអ្នកស្រី Rona Smith បានសម្ដែងក្តីបារម្ភអំពីការរំលោភភាសាច្បាប់នៃការជ្រើសរើសមន្ត្រីបោះឆ្នោតនិងការគម្រាមកំហែងដកហូតមកដល់សេវាសាធារណៈចំពោះអ្នកទាំងឡាយណាដែលមន្ត្រីបោះឆ្នោតឲ្យគណៈបកកណ្ដាលអំណាចនៅថ្ងៃបោះឆ្នោតទី29ខែកក្កដាខាងមុខនេះអ្នកនាំពាក្យក្រសួងការបរទេសបានចាត់សួរអំពីពេលវេលានិងហេតុផលនៃការជិមផ្សាយសេចក្តីថ្លែងការណ៍របស់អ្នកស្រីរ៉ូណាស្មីតនេះដែលចោទអ្នកស្រីរ៉ូណាស្មីតថាធ្វើឡើងដោយលំអៀងនិងមានលក្ខណៈបូរេនិឆ័យនៅក្នុងបរិបទនៃការបោះឆ្នោតដ៏រសើបមួយនៅកម្ពុជាអ្នកនាំពាក្យក្រសួងការបរទេសគូបញ្ជាក់ថាការពីវនីរបស់អ្នកស្រីរ៉ុនស្មីតនេះធ្វើឡើងទំនងជាគ្រប់គ្រងដោយយុទ្ធនាការរបស់លោកសមស៊ីនិងសមាជិកគណៈបក្សសង្គ្រោះជាតិដទៃទៀតក្នុងអ្វីមួយដែលក្រសួងហៅថាធ្វើវិធានសាសនាមិនចង់ឲ្យមានការប្រកួតប្រជែងតាមបែបប្រជាធិបតេយ្យមួយនៅកម្ពុជាតាមរយៈការលើកទឹកចិត្តឲ្យមានការធ្វើពិការបោះឆ្នោតនៅក្នុងចំណោមអ្នកដែលមានសិទ្ធិបោះឆ្នោតនិងបង្រៀនពួកគេអំពីរបៀបធ្វើឲ្យខុសស្លឹកឆ្នោតនៅថ្ងៃបោះឆ្នោតតុលាការកំពូលសម្រាប់បដិសេធបណ្ដឹងសុំនៅក្រៅឃុំជាលើកទី2របស់តេតៈបុគ្គលិកអាស៊ីសេរីក្រោយពេលសវនាការជំរុំជម្រះកាលពីថ្ងៃច័ន្ទទី23ខែកក្កដាមន្ត្រីសិទ្ធិមនុស្សយល់ឃើញថាការបន្តឃុំខ្លួនអ្នកទាំងពីរតែមិនមានទោសកំហុសបែបនេះគឺជារឿងអយុត្តិធម៌និងជាការអនុវត្តខុសនឹងគោលការណ៍ច្បាប់បាទលោកកញ្ញាប្រិយមិត្តស្ដាប់ជាទីមេត្រីការផ្សាយរយៈពេល1ម៉ោងនៃវិទ្យុអសីស្រីជាភាសាខ្មែរនៅពេលនេះចប់តា